똘똘이 좀 묶으러 놔놔라 사랑이는 안 없네 사랑이는 거짓말 안 해가지고 누가 앙아앙상만 살고 아 길쎄이네 길쎄이 길쎄이가 길쎄이 길쎄이 니도 좀 양포 좀 해라 똘똘이 좀 먹어야 돼 똘똘이 똘똘이를 좀 먹어야 돼 먹보여 아 길쎄아 길쎄아 봐라 또 똘똘이 안 먹잖아 아줌마 똘똘이는 항상 길쎄이 너하고 똘똘이는 아줌마가 신경 많이 쓰잖아 그래서 감기도 떨어지고 했잖아 똘똘이 아줌마 챙겨줘야 돼 아 길쎄아 아 두꺼비는 두꺼비는 안보이네 춥다 삼색이 지금 와 저 애견을 뜯어산노 삼색아 춥을때는 먹는걸 잘 먹어야지 아줌마는 안먹어도 밖에 있는 너거라도 잘 먹어야 돼 행복아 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 우리 행복이 애교쟁이 애교쟁이 우리 행복이 행복아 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 여기 여유분하고 두고 갈테니까 싸우지 말고 먹으래 알았지 응 싸우지 말고 똘똘이 좀 잘 챙기고 놀아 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 감사합니다.